కమర్షియల్ వెట్ గ్రైండర్ కోసం చూస్తున్నారా? అయితే కరెక్ట్ రావాల్సిన ప్లేస్ ఇదే. ఎందుకంటే సికింద్రాబాద్ ఆర్పి రోడ్ మోడీ హీరో షోరూమ్ బ్యాక్ సైడ్లో శ్రీ సాయి బాలాజీ వెట్ గ్రైండర్ షాప్ ఉంది. వీళ్ళది డైరెక్ట్ మ్యానుఫ్యాక్చరింగ్ యూనిట్ వాళ్ళ మెయిన్ బ్రాంచ్ ఆఫీస్ కోయంబత్తూర్, తమిళనాడు. వాళ్ళ ఫ్యాక్టరీ నుంచి డైరెక్ట్గా ఇక్కడ సేల్ చేస్తున్నారు. సేల్స్తో పాటు సర్వీసింగ్ కూడా చాలా బాగా అందిస్తున్నారు. మార్కెట్లో మీరు చెక్ చేసుకున్న తర్వాత ఒక 10-15 షాపులు తిరిగి క్వాలిటీ ఉందా లేదా ఇవన్నీ చెక్ చేసుకున్న తర్వాత మరి ఇక్కడ వచ్చి చెక్ చేసుకుని తీసుకోవచ్చు. ఇక్కడ 5 లీటర్, 7 లీటర్, 10, 15, 20, 40 అన్ని రకాల గ్రైండర్ ఇక్కడ వాళ్ళు సేల్ చేస్తున్నారు.